సో ఈ పైన పేషెంట్ చూస్తున్నారు కదా, తను నా దగ్గరికి వచ్చి ఒక 8 months బ్యాక్ వచ్చారు. ప్రెగ్నెన్సీ కోసం ట్రై చేస్తున్నాను అన్నారు. నా దగ్గరికి వచ్చినప్పుడు వెయిట్ ఎంత ఉందో చూడండి, నేను అది కూడా ఫోటో తీసి ఉంచాను. అండ్ ఇప్పుడు తన వెయిట్ ఎంత ఉందో చూడండి. చూసారు కదా ఎంత డిఫరెన్స్ వచ్చిందో తన వెయిట్ లోని. ప్రెగ్నెన్సీ కోసం అని వచ్చిన ఆవిడకి నేను ఫస్ట్ చెప్పింది లైఫ్ స్టైల్ మోడిఫికేషన్. ఫుల్ యాక్నే ఉండేది, హెయిర్ ఫాల్ ఉండేది, ఒబేస్ గా ఉండేవారు. నేను లైఫ్ స్టైల్ మోడిఫికేషన్ చెప్పిన తర్వాత 8 months లో తను వెయిట్ లాస్ అయ్యారు, యాక్నే తగ్గింది, హెయిర్ ఫాల్ తగ్గింది. ఈ రోజు పీరియడ్ మిస్ అయిందని వస్తే పాజిటివ్ కూడా వచ్చింది. సో ఆ ఇమేజ్ కూడా పెట్టాను చూడండి. దిస్ ఇండికేట్స్ దట్ లైఫ్ స్టైల్ మోడిఫికేషన్ తో చాలా వరకు ఇన్ఫర్టిలిటీ ప్రాబ్లమ్స్ అనేవి తగ్గుతున్నాయి. తనే ఒక ఎగ్జాంపుల్ అందరికీ. తనకి పీసీఓడి ఉండేది, ఇర్రెగ్యులర్ పీరియడ్స్ ఉండేవి, యాక్నే ఉండేది అండ్ వెయిట్ ఒబేసిటీ కూడా ఉండేది. ఇవన్నీ కూడా విత్ ఇన్ స్పాన్ ఆఫ్ 8 months చాలా చక్కగా ఆవిడ హ్యాండిల్ చేశారు. అండ్ ఇప్పుడు ప్రెగ్నెంట్ కూడా అయ్యారు. పీసీఓడిలో ప్రెగ్నెన్సీ రాదు, అది చాలా ప్రమాదకరమైందంటూ ఏమీ లేదు. హోప్ దిస్ హెల్ప్స్. థ్యాంక్ యూ.